있으세요? 아이, 무슨 아줌마. 거기 있으라. 거기 있어. 집에 가올게. 거기 있으라. 갔다 올게. 집에 갔다 올게. 어이, 여기까지 따라왔나? 거기 있으라. 아줌마. 아이고, 아줌마야. 아이고, 아줌마야. 아이고, 아줌마. 배가 많이 고프나. 야이씨, 그렇다 땡깡 그렇게 부르면 되나? 까불이 났네. 까불아. 잠깐, 죽게. 다시 해봐. 그릇이 없나? 아이고, 이 아줌매야. 절로 가자, 절로. 이리 와, 줄게. 절로 가. 까만, 가자. 쭉 가자. 이리 와, 빨리 와. 빨리 오세요. 이리 와. 아줌마, 빨리 와. 거럭이 없다, 거럭이. 빨리 와. 빨리 오세요. 예, 거럭이 있다. 응? 여기 있네. 보자. 더럽나, 지냈나? 그나마 양호하네. 이리 와. 저 따로 먹자, 이리 와. 안녕하세요. 와우. 자, 여기서 먹자. 안녕하세요. 와, 돈 많이 되겠다. 기립밭이. 안녕하십니까. 돈 많이 되겠어. 예? 알았다. 알았어요. 물아. 천천히. 새끼는 잘 보고 있지? 응? 물. 자, 일단 3개만 먹어라. 3개만 먹어라. 살은 일단 안 먹대. 배터리 불러가. 아이고, 까불아, 가자. 이 아줌마 먹는 거 보고 가자. 다 먹어라, 까불아, 가자. 까불아, 갑시다. 밥으로 하자, 얼른. 이리 와. 아이고, 여기 와서 다행이다, 그래도. 응? 많이 먹어. 많이는 먹지만 많이 먹어라. 젖줄라면 이거 닭가슴살 많이 먹어야지. 보이면 죽구만. 야, 먼데 가지 마고, 임마. 새끼들 어디 갔다 놨노? 가자, 까불아.